হ্যাঁ, আচ্ছা, বুঝছি। আচ্ছা, ঠিক আছে, আপনারা যা ভালো মনে করেন তাই করেন। আচ্ছা, ওকে। এই, সারাদিন খালি ফোনেই মাতা থাকবি? আমরারে একটু সময় দে। দরকারি কল রে ভাই, ব্যবসায়িক কল আইছে। আচ্ছা, রিয়াদ কই? রিয়াদরে তো দেখতাছি না। তোর বাদ দে তার মাত। তোর বেটা গেঞ্জি দাও। আরে, এত লেট? আরে, আচ্ছা, ঈদের তো আর 3-4 দিন বাকি আছে, তাহলে আমরা তিনজনে মিল্লা শপিং করি। তোর বেটা, তারে কইলাম কইতে না তুই। দেখি তো আমরা লই যাই কই। আশ্চর্য, আমরা তিনজন ফ্রেন্ড একসাথে গিয়ে শপিং করবো বললে সমস্যা কি? এ যাইতো না তো। মনে কষ্ট পাইবো না? তোমার তো দরকার লাগে, তুমি থাকো, যাই কি আমি? না বন্ধু। আরে রিয়াদ, এই, যার কি? যাও কি? কি রে, মুড অফ? আরে নাই তো স্যার। কি হইছে? বল, কি হইছে? আরে বললাম তো রে ভাই, কিছু না। ও, তোরে একটা কথা বলতে আসলাম, যে গতকালকে আমি আর তাহের তোর সাথে যে ব্যবহারটা করছি, আসলে কাজটা ঠিক হয়নি। আরে তোমরা ফ্রেন্ড মানুষ, তোমরাই কি ব্যবহার করবে? না, তারপরও আমার কাছে খুব খারাপ লাগছে। আরে এই খারাপ ব্যবহারগুলো তো আমাদের মতোই গরিবেরই প্রাপ্য। আমরা কি কখনো বলছি তুই গরিব? না ভাই, সব কথা তো আর মুখে বলা লাগে না। তবে বন্ধু, আমি একটা বিষয় নিয়ে খুব চিন্তিত আছি। জানো তো, করোনার মধ্যে সবারই চাকরি চলে যেতেছে, আমারও চাকরি চলে গেছে 2 বছর হইছে। এখন গত দুই ঈদে আমার পরিবারের জন্য কিছু করতে পারলাম না, এবারও কোনো ঈদের শপিং করতে পারলাম না। দেখি আল্লাহ কপালে কি রাখছে। আচ্ছা, তাহলে আমি দেখতেছি। না। না, না, সমস্যা নেই। ঠিক আছে। কি রে, কি অবস্থা? আরে, ভালা আছোস? আছি ভালা। তোর কি অবস্থা? আছি, আলহামদুলিল্লাহ, ভালো। তো একটা কথা বলতে চাইছিলাম, ওই যে গত পরশু রিয়াদের সাথে যে ব্যাপারটা করছি, আসলে ওই ব্যাপারটা করাটা ঠিক হইছে না। ঠিক আর বেঠিক কিতা, যেটা করছি তার লগে ভালো করছি। এবার তার অবস্থাটা খুব খারাপ, তার অবস্থাটা তো বুঝতে। কিতা অবস্থা তার? করোনার লাগি তার চাকরিটা গেছে, প্লাস তার ঈদ, দুই ঈদে একটা টাকাও দিতে পারছে না ফ্যামিলি। ও কিতা কস? এতটুকু অভাবে আছে। বলা নি তার অবস্থা। আমরা আরো না জানিয়া তার লগে কত খারাপ আচরণ করলাম। এখন দেখ কি করা যায়। আমরা বন্ধু বান্ধব যেহেতু আছি, আমরা কিছুটা সহায়তা করা দরকার তারে। কিতা করা যায় চিন্তা করছেন? আচ্ছা, তাহলে দুইজনে টাকা দিয়ে হেল্প করি। অইবো, অর্থ সহায়তা দিলেও অইবো, সমস্যা না, কয়টা দিন চলতে পারবো। সমস্যা নাই, তুই কিছু দিবি, আমি কিছু দিব, মিলে যাই হয় তার হাতে তুলে দিবি। ওকে? তাহলে আয়, আমরা গিয়া দেখি তার। হ্যাঁ, রিয়াদ, কই তুই? হ্যাঁ, আমি তোর বাসার নিচে আছি, আয়। আনে। দেখ, কারে নিয়ে আসছি। আরে, এ দেখি গরিবের বাসায় হাতির পাড়া। কিরে, গরিবের ঘরে দেখা যায় হাতির পাড়া। বন্ধু, আমারে শরম দিস না, আর আমি এই দিনকুর ব্যবহার লই খুব দুঃখিত আছি তোর কাছে। আরে না আমি জানতাম না যে তোর ফ্যামিলির ইলা অবস্থা, সাইদে আমারে সবটা কইছে। বন্ধু, কিচ্ছু মনে না করলে কিছু টেকা রাখ তোর ফ্যামিলি। না বন্ধু, না, না বন্ধু, রাখলে খুশি অইব। রাখ বন্ধু, তোর ফ্যামিলির লাগি তা করিস। আচ্ছা, বাসায় যাও। ये दोस्ती हम नहीं तोड़ेंगे, तोड़ेंगे दम मगर तेरा साथ ना छोड़ेंगे। ये दोस्ती हम नहीं